Hi, good evening. Na per Ganesh, welcome back to Balamek Tutorials. Friends, ee roju mana discuss chesukove concept entante pumps nunchi multi stage centrifugal pumps. Ante ivanni kuda last class, ivanni kuda exam point of view classes. Okay? Ee roju mana discuss chestune question entante मल्टी स्टेज सेंट्रीफ्यूगल पंप्स एंटी मल्टी स्टेज सेंट्रीफ्यूगल पंप्स मल्टी नंबर ऑफ सेंट्रीफ्यूगल पंप्स अनेदी मनं तीसुकोवडं अनेदी जरुगुतुंदी ओके एंड ई तीसुकुने ई सेंट्रीफ्यूगल पंप्स अनेदी टू कैटगरीज लो मनं अरेंजमेंट अनेदी चेसुकुंटां ई मल्टी स्टेज सेंट्रीफ्यूगल पंप्स अनेदी देनि कोसं मनं यूज चेयाली अंटे हाई हेड्स अनेदी इंक्रीज चेयडं कोसं సెకండ్ వన్ హై డిశ్చార్జ్ ఆఫ్ క్వాంటిటీ ఆఫ్ ఫ్లూయిడ్ ఫ్లో అనేది డిశ్చార్జ్ అనేది ఇవ్వడానికి సో ఈ మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్స్ అనేది మనం తీసుకోవడం అనేది జరుగుతుంది ఓకే రైట్ సో వాట్ ఈస్ సెంట్రిఫ్యూగల్ పంప్ సో పంప్ అనేది ఏంటి ద మెకానికల్ ఎనర్జీ ఐ రిపీట్ అగైన్ మెకానికల్ ఎనర్జీ ఈస్ కన్వర్ట్స్ ఇంటు హైడ్రాలిక్ ఎనర్జీ the mission is converts the mechanical energy to hydraulic energy is called pump okay mari centrifugal pump anedi enti centrifugal pump anna same principle ikkada again the mission or the device is converts the mechanical energy is converts into hydraulic energy by means of centrifugal action or centrifugal force is called centrifugal pump it's called centrifugal pump so it want the centrifugal pump anedi mechanical energy nundi hydraulic energy anedi manam convert cheyadaniki generally ga manam oka centrifugal pump anedi teeskunte ikkada manam teeskune centrifugal pump lo single aithe low heads varaku use avutundi okay kani heads lo three stages of heads ane untayi so low heads medium heads and high heads okay low heads varaku kuda manam teeskune centrifugal pump anedi single stage centrifugal pump aithe low heads varaku saripothundi kani medium stage and high level of heads anedi manam teeskovali anukunte ante ekkuva discharge anedi manaku flow anedi jaragali ante so compulsory ga multi stages of centrifugal pumps anedi manam teeskovatam anedi jarugutundi ఈ మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్స్ అనేది మనం తీసుకునే అరేంజ్మెంట్ అనేది ఫస్ట్ వన్ యాజ్ సిరీస్ అంటే ఒకే షాఫ్ట్ పైన నెంబర్ ఆఫ్ సెంట్రిఫ్యూగల్ పంప్స్ అనేది మనం యూజ్ చేసుకొని సో హై హెడ్స్ అనేది మనం ఇంక్రీజ్ అనేది చేసుకుంటాం అట్ ద సేమ్ టైం హై డిశ్చార్జ్ క్వాంటిటీ ఆఫ్ ఫ్లూయిడ్ అనేది ఫ్లో అనేది జరగడానికి సో ఇక్కడ ఒకే షాఫ్ట్ పైన నెంబర్ ఆఫ్ సెంట్రిఫ్యూగల్ పంప్స్ అనేది మనం తీసుకోవటం అనేది జరుగుతుంది అలానే parallel shafts ante so idu oka shaft paina oka centrifugal pump anedi teeskuntam so deeniki parallel ga inkoka shaft anedi teeskoni deeniki inkoka centrifugal pump anedi teeskuntam and deen paina inkoka shaft anedi teeskoni deen paina inkoka centrifugal pump anedi teeskuntam okay ante whatever ikkada manam teeskune ee inlet of fluid anedi edaithe untundo pipe nundi vachina fluid anedi కంప్లీట్ గా హై డిశ్చార్జ్ అనేది మనం ఇంక్రీజ్ చేయడానికి ఈ మల్టీ స్టేజెస్ ఆఫ్ సెంట్రిఫ్యూగల్ పంప్ అనేది జనరల్ గా యూజ్ చేయటం అనేది జరుగుతుంది క్లియర్ అవుతుంది సో ఇక్కడ చూడండి ఇది మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్ ఇక్కడ నేను తీసుకున్నది సిరీస్ ఆఫ్ మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్ అంటే ఇది షాఫ్ట్ షాఫ్ట్ పైన సెంట్రిఫ్యూగల్ పంప్ 1 అండ్ సెంట్రిఫ్యూగల్ పంప్ 2 సో and more than okay nen ikkada 2 teeskunnanu kabatti only ikkada multi daggara 2 stage centrifugal pump ane teeskunte raaste saripothundi ema so ikkada 2 stages lo okka chudandi idi meeku kanipinchedi manam oka side view nundi suction chesam kabatti nen ee vidhanga hatching ane chestunna deeni front view anedi ee vidhanga kanapadutundi idi actually ga centrifugal pump anedi okay so this is the casing this is the impeller okay so water anedi ikkada nunchi ee vidhanga divert ayi so idi exit avatam anedi jarugutundi
ఇదే ఫిగర్ సో క్రాస్ సెక్షన్ చేసి ఇలాగ రొటేషన్ చేసి క్రాస్ సెక్షన్ చేసి ఒకే షాట్ పై ఒక సిరీస్ లో మీకు అరేంజ్మెంట్ చేయడం అనేది చూపించాను ఓకే సో చూడండి ఇక్కడ సో ఫ్రమ్ ద సక్షన్ పైప్ నుండి సక్షన్ డెలివరీ పైప్ మనకు టూ పైప్స్ అనేవి ఉంటాయి కదా సక్షన్ పైప్ వచ్చిన ఈ ఫ్లూయిడ్ ఏదైతే ఉంటుందో లిక్విడ్ అనేది వాటర్ అనేది సో డైరెక్ట్ గా ఈ డైరెక్షన్ లోకి ఇన్లెట్ అవడం అనేది జరుగుతుంది పైప్స్ లో ఆల్రెడీ వెలాసిటీ అనేది ఉంటుంది సమ్ అమౌంట్ ఆఫ్ ప్రెషర్ అనేది కూడా ఉంటుంది ఓకే ఆ ప్రెషర్ ని ఇనిషియల్ గా ఇక్కడ నేను సో P1 ప్రెషర్ అనుకుంటే సో ఈ P1 ప్రెషర్ తో లోపలికి ఇంటేక్ అవుతున్న ఫ్లూయిడ్ అనేది సో డైరెక్ట్ ఎక్కడైతే ఇంపెల్లర్స్ అనేది తీసుకుంటున్నామో ఈ ఇంపెల్లర్ నుండి ఇక్కడ ఇన్లెట్ అవుతుంది ఇక్కడ ఎగ్జిట్ అవుతుంది దట్ మీన్స్ డెలివర్డ్ అవుతుంది వాటర్ అనేది ఓకే అంటే ఇక్కడ వచ్చినప్పటికీ ఇక్కడ సెంట్రిఫ్యూగల్ యాక్షన్ అనేది జరిగేటప్పటికి ఇక్కడ వచ్చేసరికి P2 ప్రెషర్ అనేది ఇంక్రీజ్ అయింది అంటే ప్రెషర్ ని ఇంక్రీజ్ చేయడం దట్ ఈస్ డిశ్చార్జ్ డిశ్చార్జ్ మీన్ ప్రెషర్ అనేది ఇంక్రీజ్ చేయడం ఏమా సో ఇక్కడ ప్రెషర్ అనేది ఇంక్రీజ్ అవడం అనేది జరుగుతుంది ఇక్కడ ఇది సింగిల్ స్టేజ్ ఈ సింగిల్ స్టేజ్ నుండి ఇంకా హై డిశ్చార్జ్ అనేది మనం ఇవ్వాలి అంటే ఇంకొక అనదర్ ఇంపెల్లర్ పైప్ అనేది మనం తీసుకుంటాం సెంట్రిఫ్యూగల్ పంప్ అనేది అది ఇక్కడ మనం అరేంజ్మెంట్ అనేది తీసుకున్నాం ఇది ఫస్ట్ ఇంపెల్లర్ ఇది సెకండ్ ఇంపెల్లర్ ఇక్కడ అవుట్పుట్ అయినా అంటే ఎగ్జిట్ అయిన ఫ్లూయిడ్ అనేది అండ్ అగైన్ త్రూ ఒక పైప్ ద్వారా ఈ సెకండ్ ఇంపెల్లర్ కి ఇన్పుట్ గా ఇవ్వడం అనేది జరుగుతుంది ఏమా సో ఇక్కడ డెలివర్ అయిన P2 ప్రెషర్ అనేది ఇక్కడ సెకండ్ ఇంపెల్లర్ లోకి వచ్చినప్పటికీ ఇన్పుట్ అవుతుంది సో ఇన్పుట్ అనేది ఇక్కడ P2 తో డెలివర్ అవుతుంది కాబట్టి ఇక్కడ వచ్చినప్పుడు కూడా సేమ్ P2 ప్రెషర్ అనేది ఉంటుంది ఓకే సో ఈ P2 ప్రెషర్ అనేది ఇక్కడికి వచ్చేసరికి ఇన్పుట్ అవుతుంది ఇక్కడ డెలివర్డ్ ఎగ్జిట్ ఇక్కడ ఇన్పుట్ ఇక్కడ వచ్చిన ఇన్పుట్ ప్రెషర్ అనేది అండ్ అగైన్ ఇక్కడ డెలివర్డ్ అయినప్పటికీ P3 ప్రెషర్ గా కన్వర్ట్ అవ్వడం అనేది జరుగుతుంది అంటే ఇక్కడ మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్స్ అనేవి మనం తీసుకుంటున్నాము అంటే దాని అర్థం ఏంటి అక్కడ డిశ్చార్జ్ అనేది ఎక్కువ క్వాంటిటీ ఆఫ్ ఫ్లూయిడ్ అనేది బయటకి డిశ్చార్జ్ అనేది చేయడానికి సో మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్స్ అనేది ఇక్కడ మనం తీసుకోవటం అనేది జరుగుతుంది ఇక్కడ ఇది ఓన్లీ సింగిల్ స్టేజ్ అనేది తీసుకున్నాం అనుకోండి ఓన్లీ ప్రెషర్ P2 తోనే ఫ్లూయిడ్ అనేది బయటకు ఫ్లో అవుతుంది కాబట్టి హై డిశ్చార్జ్ అనేది మనకి ఫ్లో అనేది రాదు కాబట్టి ఈ నెంబర్ ఆఫ్ స్టేజెస్ అనేవి మనం తీసుకుంటే హై డిశ్చార్జ్ మీడియం డిశ్చార్జ్ ఉన్న ఫ్లో అనేది ఈజీగా ఫర్ ఎగ్జాంపుల్ సక్షన్ పైప్ అనేది కింద ఉంటుంది దానికి మనకి కన్సిడరేషన్ అనేది చేయం సో డెలివర్డ్ పైప్ అనేది సో ఇక్కడ నుండి పైకి డెలివర్డ్ పైప్ అనేది ఉంటుంది ఇంత హైట్ లో ఉంటుంది ఇంత హైట్ లో ఉంటుంది ఇంత హైట్ లో ఉంటుంది సో ఇది లో డిశ్చార్జ్ దీనికి ఓన్లీ వన్ సింగిల్ సెంట్రిఫ్యూగల్ పంప్ ఉంటే సరిపోతుంది కానీ సో ఇంత వరకు డెలివరీ పైప్ అనేది తీసుకుంటే ఇంత వరకు కూడా డిశ్చార్జ్ అనేది వాటర్ ఫ్లో అనేది జరగదు కాబట్టి సో అలాంటి కేసెస్ లో ఇలా నెంబర్ ఆఫ్ స్టేజెస్ లో మనం సెంట్రిఫ్యూగల్ పంప్స్ అనేది మనం యూజ్ చేయడం అనేది జరుగుతుంది సో ఇక్కడ టూ స్టేజెస్ అనేది టూ సెంట్రిఫ్యూగల్ పంప్స్ అనేది యూజ్ చేశాను కాబట్టి సో ఇంకా డిశ్చార్జ్ అనేది ప్రెషర్ అనేది ఇంక్రీజ్ అవుతుంది కాబట్టి పైకి ఇంకా వాటర్ అనేది లిఫ్ట్ అవుతుంది సో మీడియం హెడ్స్ నుండి వాటర్ ఫ్లో అనేది చాలా ఫాస్ట్ గా బయటకు వస్తుంది సో ఇంకా మోర్ దాన్ టూ సెంట్రిఫ్యూగల్ పంప్స్ అనేది మనం యూజ్ చేసుకుంటే హై హెడ్స్ వరకు కూడా హై హెడ్స్ నుండి ఇంకా హై హెడ్స్ వరకు కూడా సో డిశ్చార్జ్ అనేది ఈజీగా ఫ్లో అవడానికి సో ఈ విధంగా మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్స్ అనేది ఇక్కడ తీసుకోవటం అనేది జరుగుతుంది అది మెయిన్ ఇంపార్టెన్స్ ఏమా అగైన్ ఒకసారి చూడండి ఫ్రమ్ ద సక్షన్ పైప్ నుండి వచ్చిన వాటర్ అనేది ఫ్లూయిడ్ అనేది ఇక్కడ ఇంటేక్ అయితే ఇక్కడ ఎగ్జిట్ అయినప్పటికి ప్రెషర్ అనేది ఇంక్రీజ్ అవుతుంది ఇక్కడ డెలివర్డ్ అయిన ప్రెషర్ ఆఫ్ వాటర్ ఆర్ ఫ్లూయిడ్ అనేది సెకండ్ ఇంపెల్లర్ కి ఇన్పుట్ గా అవుతుంది ఓకే ఇక్కడ ఇన్పుట్ అవుతుంది ఇక్కడ అగైన్ ప్రెషర్ అనేది ఇంక్రీజ్ చేయడానికి అనదర్ సెంట్రిఫ్యూగల్ పంప్ అనేది యూజ్ చేయడం అనేది జరిగింది దట్ మీన్స్ మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్స్ ఓకే ఇక్కడ చూడండి ఇక్కడ మనం తీసుకుంది ద పైప్ కనెక్టింగ్ అవుట్లెట్ ఆఫ్ ఫస్ట్ ఇంపెల్లర్ ఇక్కడ యొక్క ఫస్ట్ ఇంపెల్లర్ యొక్క అవుట్లెట్ అనేది టు ఇన్లెట్ ఆఫ్ సెకండ్ ఇంపెల్లర్ ఈ సెకండ్ ఇంపెల్లర్ కి ఇన్లెట్ గా యూజ్ అవటం అనేది జరుగుతుంది
सो ई विधंगा रोटेशन अनेदी जरुगुतुन्नप्पुडु देन ऑटोमेटिकली प्रेजर अनेदी इंक्रीज अवुतुंदी काबट्टी सो मोस्टली हाई हेड्स कोसम इटुवंटी मल्टी स्टेज सेंट्रीफ्यूगल पंप्स अनेदी जनरल गा यूज चेयटम अनेदी जरुगुतुंदी एम्मा सो थैंक यू वेरी मच.